మీరు ఎక్కడెక్కడో కార్పొరేట్లకు దూర ప్రాంతాలకు వెళ్ళి లక్షల లక్షల రూపాయలు ఖర్చు పెట్టాల్సిన అవసరం లేదు. మన హైదరాబాద్లోనే అతి తక్కువ ఖర్చుతో మీకు అద్భుతమైనటువంటి వైద్యాన్ని అందించే విధంగా మన అమీర్పేట్ ఈ నేచర్ క్యూర్ హాస్పిటల్ను తీర్చిదిద్దుకున్నాం. ప్రజలందరూ కూడా దీన్ని సద్వినియోగం చేసుకోవాలని చెప్పి కూడా కోరుతూ రాబోయే రోజుల్లో దీని జిల్లాలకు కూడా విస్తరించే ప్రయత్నం చేస్తా ఉన్నాం. వికారాబాద్లో ఒక 50 పడకలు, భూపాలపల్లిలో ఒక 50 పడకలు, సిద్దిపేటలో కూడా ఒక 50 పడకలతో ఆయుష్ హాస్పిటల్స్ని కూడా మరి అందుబాటులోకి తేవడం జరుగుతూ ఉంది. అంటే ఈ ఆయుష్ వైద్యాన్ని కూడా ఇంకా ప్రాచుర్యంలోకి తేవాలి, ఆయుష్ వైద్యాన్ని కూడా ప్రజలకు అందించడానికి తెలంగాణ ప్రభుత్వం మరి పట్టుదలతో కృషి చేస్తూ ఉంది. ముఖ్యమంత్రి గారు కూడా దీన్ని ఇంకా బలోపేతం చేయమని చెప్పి మాకు ఆదేశాలు ఇచ్చారు.